আচ্ছা রে, ও ভাই হুনো চাইন, তুমিও তো বেআন্দাজ কেনে? এই বেটি, আমারে বেআন্দাজ কস কিতার লাগি? মানষে হুনবা, ওই যে রাস্তাঘাটে বেআন্দাজ গালি। হুনো কেনে তে, তুমারে বেআন্দাজ কইতাম না তে কিতা কইতাম? তুমি ওই যে নিগুরে টেকা কইতেও টেকা দিলাইলায়। তে টেকা না দিলে ইখান খর নু বেটা তেল ভরতো। ভাই, বাজারো যাইবায় নি? অয়, যাইমু। তে যাও তো, চলো, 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 চলো। ওই যাই নি? ওই যাইতাম। উঠো। চলো, চলো, স্পিডে চলো, স্পিডে চলো। ও বা, প্যাসেঞ্জার আরো আউক্কা না। যাও রে, আমার থুড়া কাম, আর্জেন্ট কাম। চলো, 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 আমার বেশি আর্জেন্ট, আও। ভাই, যাইতায় তো করায়। মানুষ আরো চাইরজন লাগবো, আরো চাইরজনর ভাড়া 30 টেকা করি তুমি দিবায় নি? যদি দেও, তে আমি তুমারে লইয়া যাইতাম। ভাই, এখান কথা কইতাম আছলো, খারাপ পাইবায় নি? কও না, খারাপ পাইতাম কিতা? আমি রে ভাই, এখানো কামো গেছলাম, হ্যাঁ। আর টেকা পাইছি না। আর আমার টাইন 10টা টেকা আছে, নিয়া দিলাও না রে বাপ, খুব বিপদো আছি আমি। মাথার দুষ নি, 10 টেকা লইয়া আমি যাইতাম নি বাজারো? আরে বাবা, কইয়ার নু, কামো গেছলাম, টেকা পাইছি না, মালিকে টেকা দিছে না, অতার লাগি কইয়ার। আমার বেশি আর্জেন্ট রে বা, সোনা ভাই, নু আইও। রে বা। আইও রে বাবা, আইও, আইও। আচ্ছা, তে বও, আমি মুতিয়া আই, হ্যাঁ? ঠিক আছে, তে দৌড় আইও রে বাবা, আমার বেশি আর্জেন্ট রে বাবা, দাদা। তুই স্পিডে আইও, হ্যাঁ? দেখি বে, সাতিয়া রাইতে রে। ওই, থুড়া দম লাগো চাই। মাতখান হুনো, দিনর মন্দ চাগি আগে ফুবর বন্ধ। কপালে খাইছলো কবল, আর ফতো ফসলো বাকল। আর হউ টিলার উপরে ঘর বানাইয়া অই গেছে আমার আকল। আমার বাপ দাদায় হউ টিলার উপরে ঘর বানাইয়া থইয়া গেছইন। কুনুবায় যাইতায়, গাড়িত যা উঠিতায়। এক 6 মাইল আটিতে, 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 আটিতে আইবা গাড়ির ধারো, তাও গাড়ি পাইবা কি না? আর অউ যেন ধারাকাছার মানুষ যেতা আছইন, রাস্তার ধারো বাড়ি, অউ বাড়ি তনে বার অইলেউ ফুচ্চুত দি গাড়িত উঠিয়া গেলা গিয়া। আর আমরার কপালো গাড়ি পাইতে অইলে 6 মাইল আটা লাগে। ইনো আর আমার মুখেদি চাইয়া কিতা করতায়? এমনেউ আটাইতে আটাইতে আমার পাও বিষ করে। স্ট্যান্ডো চলো, আর নাইলে এখানো গাড়ি পাইতায় না, বাদে আটিয়া যাওয়া লাগবো। আও। যাইয়ার তো, কইয়ার, নাই নাই খালি নাই, বেকার মানষর চাকরি নাই, আর গাড়িত উঠলে সিট নাই, আর আমরার বাড়ির ধারো কিন্তু গাড়ি নাই, আমরা বউত দূর তনে আটিয়া আইতে লাগে। চলো আটি আও। বাজি, তুমি আর মাত কথা বাদ দেও না, বাদে গিয়া গাড়ি এখানো পাইতাম নায়। ওরে বাবা, গাড়ি তো পাইতাম নায়, ঠিক আছে, যাইতাম তো তোর নানা বাড়ি। তোর নানা বাড়ি ইখান এমন এক গাঁওত, আটতে আটতে পথ ফুরায় না, কামড়ায় আমার পাওত। চলো আটো। খালি লেস্কার মারা, ও তা হিকিছো। চলো, টান ফাড়াই আটো, টান ফাড়াই আটো। ও বাজি, ও গাড়ি পাইছি, জলদি অও, নানা বাড়ি যাইমু, জলদি অও। আইজ খুশবাতি বাটে রে ভাই, নানা বাড়ি বউত দিনে যাইয়ার। ও ভাই, যাইবা কি নি ভাই দি? ওই, যাইমু। যাইমু, যাইমু। উঠো, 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 উঠো। ও ভাই, তে স্টার্ট দেও, আমরা তুলা উড়া উড়ি রে বা। ভাড়া কুনটা দিলাও? এই, গাড়িত উঠতাম পারছি না এর আগে ভাড়া। ওই, যাইমু তো, ভাড়া কুনটা দিলাও না? আমরার তিনজনে কত? আচ্ছা, আপনারা তো মানুষ তিনজন, তে তিনজনে 90 টেকা দিলাউক্কা। আচ্ছা, হুনো, 90 টেকা, 90 টেকা না আরো বেশিও দিমু, আমার থুড়া উড়া উড়ি ইমার্জেন্সি যাইতে লাগে। কিন্তু মাত অখান, আমার জীবনে হুনছি না গাড়িত উঠিয়ারলেউ ভাড়া দেবা, না গাড়ি স্টার্ট দিলায় না কিচ্ছু, আমি আধা পথো যাইতাম পারলাম না, এর আগে তুমারে অ্যাডভান্স ভাড়া দিলাইতাম। আরে বা দাদা, আমি গাড়িত তেল ভরতাম, সামনে পেট্রোল পাম্প। আচ্ছা, তুমি যেন গাড়িত তেল ভরতে সময় ইতা বিয়ানে লইয়া বারইতে পারো না নি? আরে ভাই। ভরতে নি পয়সা লইয়া বারইতে পারো না নি? গাড়ি ইখান দেখিয়ালাম, বাকরিনি। আচ্ছা, অত লম্বা মাত নাই, উঠো, গাড়ি স্টার্ট দেও। তুমার ভাড়া কত অইছে? 90 টেকা। 90 টেকা। অনো 390 টেকা। স্টার্ট দেও। অত তাইশ তুমার ভিতরে, বেটা এখন গাড়ি ভাড়া খুজিলো, খুজিলে তুমি দিলাইতাইন। অত টেকা অইছে নি তুমার গেছে? ও ভাই, মাত্র করি 2টা মিনিট, আঙ্গুল দি 2টা মিনিট, পেশাব করিয়া যাইমু আর আইমু। ও, এখন তান মুতেও ধরিলছে, এখন তান পেশাবেও ধরিলছে। ও অ্যাডভান্স বেটায় ভাড়া লইলো, কইলো, "চলো যাইমু গিয়া।" এখন তান মুতেও আইছে। ও বেআন্দাজ ড্রাইভার, তুমি চাইলে তো ই মুতি পুরান ট্যাঙ্কি তারাই রাখতায় পারো। এখন যে তুমার গাড়িত তেল নাই। আচ্ছা রে, ও ভাই হুনো চাইন, তুমিও তো বেআন্দাজ কেনে? এই বেটি, আমারে বেআন্দাজ কস কিতার লাগি? মানষে হুনবা, ওই যে রাস্তাঘাটে বেআন্দাজ গালি। হুনো কেনে তে, তুমারে বেআন্দাজ কইতাম না তে কিতা কইতাম? তুমি ওই যে নিগুরে টেকা কইতেও টেকা দিলাইলায়। তে টেকা না দিলে ইখান খর নু বেটা তেল ভরতো। হায় রে কানা, আমি কই কিতা আর তুমি বুঝো কিতা? ইখান অইলো গি ইলেকট্রিক গাড়ি, ইখান কারেন্টে চলে, ইখান তেলে চলে না, ইখান গাড়ি টেকা লইয়া গেলগা, তুমিও টেকা দিলাইলায়, ইখান মুত্ত কইয়া গেলগা যেন। ওই তোর মাতখান তো হাছা বে। এখন হাছা মারা রাইনি। ও, ইখানো তেলরও ট্যাঙ্কির মুখও নাই, তো ইখান তো কারেন্টে চলে। এখন খিয়াল অইছে নি তুমার, এখন হুশ অইছে নি? দিবার সময় খিয়াল অইছে না নি? হায় রে হায়, যে দিনর যেতা বেদিনর লতা, খাইলে খাও, না খাইলে পস্তাও। আইজ তো সারাদিন আমার পস্তানিয়ে যাইবো। ওই যে ড্রাইভারর বাচ্চায়, দিনর মন্দ, ছাগি আগে ফুবর বন্ধ, আর ড্রাইভারর বাচ্চা আগি দিল আইজ আমার কান্দো। কত বড় কাম করলো। ও ভাই, তুমি যাইতায় নি? তুমি তো বড় বেআন্দাজ মানুষ রে বো। তুমার জানো মাথাত আকল আন্দাজ নাই নি? ওই, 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 ও তুলা আগে তুই না আমারে বেআন্দাজ কইছস। ও তোর হুনাহুনি, ওই দেখ, ওই দেখ। ও বেটা, ও কি আমারে বেআন্দাজ কর? ওরে ভাই, তুমি আমারে বেআন্দাজ কও কিতার লাগি? আমি তুমার লগে কিতা বেআন্দাজি করছি? ইস রে বা, একটা বিপদর ভিতরে। ভিতরে তুমি মানুষ দুইজন বইলায়, আমার প্যাসেঞ্জার এগু বালা কাদাইয়া দিলাইলায়। দেখলাম দৌড়িয়া যার গিয়া। আচ্ছা ভাই, মাত বুঝবাইলাম না। তুমার প্যাসেঞ্জার কও, মাত কিগু দৌড়াইয়া গেল? আমি তুমার মাতর আগাগুড়ি পাইছি না, আমারে থুড়া বুঝাইয়া কও। তুমি তাইন ইনো ভিতরে, অটোর ভিতরে চাইরজন বইতে পারইন, চাইরজন। আমরা দুইজন বই না, তুমার আইলো গেল কিতা? দূর মিয়া, কিতা খালি উল্টা পাল্টা মাতো। আমি কইয়ার অনো যে কালা বেগড়া ফুয়া এগু আছলো না নি, মাথাত কালা টুপি এগু দেওয়া। আমার প্যাসেঞ্জার এগু দেখলাম, ওবায়দি দৌড়িয়া যার। তুমরা জানো, আমি ওখানে, তুমরা জানো ভিতরে কিন্তু চাইরজন মানুষ বওয়ার ক্যাপাসিটি আছে। তো তুমি তাইন দুইজন এগুরে কিতা লাগি কাদাইলায়? ও বা, তুমি কও কি ইগু প্যাসেঞ্জার, ইগু ড্রাইভার নায় নি? আরে বাবা, ইখান আমার গাড়ি, আমার গাড়ি ইখান, ওই অটো ড্রাইভার আমি, ড্রাইভার আমি। ওয়াল্লা, আমি কুনতা বুঝবাইলাম না। ও ভাই, ও যে মানুষ যে গোবাদি গেছে, হ্যাঁ। ওগু গাড়িত আইয়া অনো বওয়াত আইয়া পাইছি। হ্যাঁ। কইছি, "ভাই, যাইতায় গি নি?" হ্যাঁ। কইছে, "ও ভাই, যাইতাম গিয়া।" অনো উঠিছি, উঠে কইলাম, "ভাই, গাড়ি স্টার্ট দেও।" কইলো, "ভাই, গাড়িত তেল নাই।" টেকা দিলাম, আমি তেলখান ভরিলাই। দিলাম আমার গেছে 90 টেকা। কইলো, "এ মুতাত যার, আর আইলোও না।" আইতো কিলা? হেনু প্যাসেঞ্জার। হে গেলে আর আইবো নি, ড্রাইভার আমি। হুনো রে বা ভাই, ই বুড়া বেটার মাথাত আকল আর আন্দাজ কিচ্ছু আছে নি? ই বেটার অইলো গি টাইমে 4টা খাইতা আর টাইমে ঘুমাইতা, আর কুনু আকল আন্দাজ নাই। ও যখন আমি গাড়িত উঠাত লাগছি, তখনও ছুকরাগুর মুখেদি চাইয়া এটুকু উঠো উঠো কইছে, তখন আমার ডাউট লাগছে যে কিচ্ছু একটা বেড়া আছে, আমি বেটি মানুষ অইয়া বুঝবাইছি। কিন্তু বেটা বুঝবাইছে না, কুনাখানো হুনছলায় নি, গাড়িত উঠতে মাইনষে টেকা খুজিলাইন, কুন ড্রাইভারে গাড়িত মানে টেকা খুজে? তাইন ওকে টেকা খুজিতো, ওগুরে তাইন টেকা বার করি লইতা, তাইন ও জাতর দয়াল বাদশা অইছইন, তা মাতিয়া লাভ নাই। আর এখন লইয়া গেছে গি, এখন তুমারে কইতে দেন, আমার 90গু টেকা লইয়া গেছে গি, হেতুকু আমি কইয়ার ইখান ইলেকট্রিক গাড়ি, তানর চকুত ইখান ইলেকট্রিক গাড়ি লাগছে না, ইখান তেলর গাড়ি লাগছে। অটো দেখিয়াও চিনইন না ইখান কি জাত গাড়ি। ওই, তুমি আর মাত মাতরায় হাছা, ড্রাইভারর বাইচ্চায় টাউটামি করিয়া নিছে আমার গেছ থাকি 90গু টেকা, আর আমারে করিলিছে বেকা। তুমি ভাই মাত মাতরায় একবারে হাছা। মাত। আচ্ছা, থুড়া দম লাগবো, আমার একটা মাতর উত্তর দেও চাই। আর নিছে আপনারার গেছ থাকি 90 টেকা। ইতা তো এখনকুর সমাজো গাঞ্জা খারা, ড্রাগস খারা, ট্যাবলেট খারা কতগু আছইন। ইতা নেশা করতা করি তুকাইয়া পাইতরা না। আমারে আইয়া পইলা কিতা কই অটোত বইছে জানো নি? কিতা কই? পইলা আইয়া কর, "ভাই, চলো, চলো, বাজারো যাইতাম, বাজারো যাইতাম গি।" কইয়া আইয়া বইছে। বওয়ার বাদে আমি কইলাম, "তো ভাই, ইনো তো প্যাসেঞ্জার আরো লাগবো, আরো দুই চাইরজন লাগবো।" বাদে আমারে কান্দি কান্দি কর, "ভাই, আমার গেছে 10 টেকা এগু আছে রে বা, আমি এখানো কামো গেছলাম, আর মালিকে আমারে পয়সা দিছে না, তোর আকল আছে, আমারে বাজার খান্তা দিল।" আমি কইলাম, "তে তুই নন উবা, আমি গিয়া মুতিয়াই।" আমি তারে কইয়া আইছি মুতিয়াই, কইয়া খালি তো তারে থইয়া গেছি। ও তোমার কাছে এক, আচ্ছা, আমি একটা জিনিস বুঝাইছি, 90 টেকা তো হে নিছে আপনার গেছ থাকিয়া। জি অয়। আমি গরিব মানুষ, আমার পেটো লাত মারি লাভ নাই, আপনারা অন্য কুনু গাড়িয়ে যাইন, নাইলে আমার গেছে যদি যাইন, 90 টেকা আপনারা দেওয়া লাগবো। দেখি ভাই, আচ্ছা, ভাই, হুনইন, ও ভাই, ও ভাই, হুনইন, মাতখান হুনইন, যাইবা, যাইবা। 90 টেকা আমি দিমু রে ভাই। আমার যা পয়সা আছলো শেষ অই, থুড়া পয়সা রইছে, আমি হউর বাড়ি যাইতাম, বিস্কুট লইতাম। তুমারে আমি, আমারে বাকি নিয়া দেও না অন্তারে বা ভাই। ভাই, সকাল সকাল প্যাসেঞ্জার আছলো অউ মানুষ অগু। ইগু অইলো ফনুতির বাইচ্চা, হে ফনুতি আমাকে বেড়া লাগাইয়া গেছে, তুমার 90 টেকা গেছে। অখন কইলা কুন মাত, তারে লইয়া যদি আমি টিপ মারতাম, ই টেকা আছলো না। তুমার লইয়া টিপ মারমু, টেকা নাই। টোটালি আজকুর দিনটা দালিদ্দর। পকেটো যদি পয়সা লইয়া বাড়িত গিয়া মানে বেটিয়ে হুরুঞ্জি বাড়ি আইবো আমার। ইতা পয়সা আনো, পয়সা আনো। আচ্ছা, হুনো। নাইলে লামো, গাড়ি থাকি লামো। ও ভাই, আমি উঠিয়া বই। ও ভাই, হুনো। আর বাবা, তুমি আর বাংলা মাত বুঝো না নি? ও ভাই, এখন আমি বাংলা, ইংলিশ, হিন্দি কুনতা বুঝবাইতাম না। সুজা মাত অইলে ভাই, তুমি আমারে হউর বাড়ি নিয়া দিয়াও। ফুয়া মরি যার আইজ এক সপ্তাহ থাকি নানা বাড়ি যাইতো। সকালে 6টার সময় ঘুম তনি উঠি আলি ফাল ফাল পাইয়া লামতে লামতে মেইন রোডো উঠিলাম যাইয়া। ভাই, তুমারে আমি একটা কথা বালা করি বুঝাইয়া কইছি। যদি 90 টেকা হে যদি নেয় তুমার গেছে, টেকা হে নিছে ভাই, আমি নিছি না। ও ভাই। আর আমার আল্লার দুয়াই, আল্লার রসুলর দুয়াই দি কইয়ার, আমারে 90 টেকা দেও, এর বাদে আমি যাইমু, নাইলে আমি গাড়ি স্টার্ট দিতাম না। ও ভাই, তুমি আল্লার গেছে আটকি যাইবায়, তুমার গাড়ি থাকি নিছি। না, আমি আটকিতাম না ভাই, আটকিলে হে আটকিবো, আমি আটকিতাম না। ভাই, তুমার গাড়িত আমরা আবো অনো বওয়া, তুমার গাড়িত ঘটনা অইছে ভাই, এখন তুমি আমরারে নিয়া দিয়াও। আরে ভাই, বইন একটু বুঝাইন, আমার গাড়িত ঘটনা অইছে, আমি অনো গাড়ি অখন তুই আমার যদি মুতে ধরে আমি কিতা আরে বইনে কিতা বুঝাইতো? বইনে কিতা বুঝাইতো? আমি বুঝাইছি না নি, আমি না, না, আপনার ঘরর বেটিয়ে তুলা আগে আপনারে বেআন্দাজ কইছে, আপনে কইছে, আপনে বেআন্দাজ। ওরে ভাই, কত বড় মাত মাতিছো তুমি? হে? ভাই, তুমি গুছা কেনে কররায়? তুমি একটা জিনিস বুঝো না কেনে? তে আমারে বেআন্দাজ কও কিতা? তুমার গেছ থাকি টেকা নিছে তো হে, আমি নিছি না তো। বেআন্দাজ দি, হিগু তো ড্রাইভার, তুমার গাড়িত বওয়াত আইয়া তুমি মাতখান বুঝো, তুমি আমার উপরে প্রেশার দেও কেনে খালি? তে তুমি এখন ব্যবহার বাদ করো কিতা? আমি কিলা ব্যবহার বাদ করলাম? বেআন্দাজ টেন্দাজ কও কিতা? আমি কইলাম একটা জিনিস বুঝো তুমি। পয়লা গুর মাত অনো গলতি করছো কেনে? ইলেকট্রিক গাড়ি, হে তেলর পয়সা কই তুমার গেছে টেকা নিলে তুমি অনো বুঝাইলা, তুমার ঘরর মিসেস যে তাইন বুঝাইলা। ভাই, হুনো মাত, আমি গাড়ি তো চাইছি না, অখানো তেলে চলে না পানিয়ে চলে। আমরা গাড়ি ঘোড়া কিতা চলে, এখন ড্রাইভার হে যখন কইলো বুলে তেল ভরতো, বাদে না আমরা বুঝাইলাম ওই গাড়ি কেন ইলেকট্রিক গাড়ি, চার্জর গাড়ি কেন তেল লাগে না, ইখানো চার্জ দিলে চলে। ইখান তো বাদে বুঝাইলাম, পয়লা তো আমরা বুঝছি না। এখন আমার পয়সা নাই দিব। ইস রে বাবা, আমার আমারে নিয়া দিও। ওই, তোর খবর আছে। একবারে যে সাদা করো, বউ না একবারে হুতিরো। আমি যাইতাম না, যাইতাম না, অনো, অনো বাইরে। 90 টেকা দিবায়, যাইমু, নাইলে যাইতাম না। আমার মাত ক্লিয়ার। না। তোমার পাও ধরি আও। না, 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 অইতো, অইতো না। না, না। দেখি ছাড়ো রে বাবা, দেখি, হরে ছাড়ো। খালি টানাটানি করিও না। ও ভাই, হুনো না, আমার মাতখান হুনো না তুমি। কও, আচ্ছা, কও চাই, কিতা কইতে, কও। তুমি অখন পয়সা না ছাড়া যাইতায় না। পয়সা না ছাড়া আমি এক ফাল আগে দিতে আমি কুন্তা দিলে তুমি নিবায় নি? ওই নিমু, দেও। দিলে কুন্তা দিলে লইয়া যাই। ভাই, ও আমার এক ফুয়া, ও ফুয়াগু তুমি নেও গিয়া। তেবু আমার হউর বাড়ি আইজ যাইতে লাগবো, আমার হউর বাড়ি নিয়া দিয়াও তুমি। তে ঠিক আছে। ও হর দে ভাই হর। ও ভাই হর। ও মাই, আব্বা কারে ডাকতাম গো? দেখরায় নি বেআন্দাজি, মামুলি 90 টেকার কারণে তাইন আমার লাখ লাখ টেকার ফুয়া দিলাইতরা। তুমার আকল আন্দাজ ইতা কুন দিন অইতো? ও অটো আলা ভাই, আমার গেছে টেকা আছে, আমি দিমু রে বা ভাই তুমার ভাড়া, তুমি যাও, যাও, জলদি যাও তুমি। ও দম লাগো রে বা ড্রাইভার ভাই। কিতা দম লাগতা? আবু দম লাগতা নি, অইছে না নি দম লাগা? দেখরায় নি, তাইর গেছে টেকা আছে আর আমারে অনো অত সময় তনে বেফড়ামি করানি লুয়ারি। আমি বগলো দাঁত অইয়া তো দুনিয়ায় তুকাইয়ার। তে তুকাইতায় না নি? দিছ আগে কই তো তুমি টেকা বার করি দিলাও পকেটে। অত যখন টেকা লাগে তো দিছো লইয়া গেছে। আমি আমার টেকার দাম কিতা লাগি না বার তুমারে? তোর গেছে টেকা আছে, তুই না আমারে কইলে না বুলে যাও, আমার টাইন টেকা আছে, আমি দিমু। আমার অত দরদ দেখাইবার কাম নাই। ও ভাই যাও রে বা যাও। বইন, তুমি তারে দরবার করা বাদ দেও রে বা। আমি যাইয়ার গি, আমি যাইয়ার গি, আল্লাহ দিয়াই।